몰라. 타코 먹으러 멕시코 갈 사람. 여기는 진짜 마산에만 있는 리얼 맛집 창동 멕시코인데요. 베스트 메뉴는 타코 콤보. 닭가슴살, 돼지갈비, 새우를 전병에 싸서 살사 소스에 사워크림 듬뿍 찍어 먹는 거 아시죠? 개인적으로 제가 제일 좋아하는 알람브레, 엔칠라다. 알람브레는 야채랑 치즈 듬뿍이라 전병에 타코랑 같이 싸 먹어야 맛있거든요. 엔칠라다는 브리또 마냥 만들어져 나오는데 안에 고기도 듬뿍, 위에 소스도 듬뿍이라 돈가스 같기도 하고, 여기가 마산이가 멕시코가 창동 공영 주차장 주차권까지 받아갈 수 있는